ހަތަރު ލައްކައާ ގާތްކުރާ އަދަދެއްގެ އާބާދީއެއް އޮންނަ ދިވެހިރާއްޖެއަކީ ގުދުރަތީ މުއްސަނދިކަން ލިބިފައިވާ ކުޑަކުޑަ ގައުމެއް. މި ގައުމުގަ ދިރިއުޅޭ ރައްޔިތުންނަކީ އެއްދީނަކަށް ތަބާވާ، އެއްބަހަކުން ވާހަކަ ދައްކާ، ދިވެހި އާދަކާދަޔާ ސަގާފަތަށް އިންތިހާއަށް ލޯބިކުރާ އެކުވެރި ރައްޔިތުންތަކެއް ދިރިއުޅޭ ގައުމެއް. އަދި ދިވެހިންނަކީ އެހެން އެއްވެސް ބަޔަކަށް ބަރޯސާވުމެއް ނެތި، އަމިއްލަ ގައުމުގެ ކަންކަން ނިންމުމުގެ ގާބިލުކަން ލިބިފައިވާ ބައެއް. މިނިވަން މުސްތަގިއްލު ގައުމެއްގެ ގޮތުގަ 53 އަހަރު ހޭދަކޮށްފައިވާ މި ގައުމަކީ މިއަދުވެސް ވަކި ދައުލަތެއް އޮތް ގައުމެއް. ނަމަވެސް، ދިވެހިން މިއަދު މި ދެއްކޭ މިނިވަންކަމާ އުފާވެރިކަން ފިރުކާލަން ބޭރުގެ ކަރަތަކާ ގުޅިގެން ދިވެހިންގެ ތެރެއިން ބަޔަކު މަސައްކަތް ކުރަމުންދާކަން ފާހަގަކޮށްލެވޭ. އެގޮތުން ރާއްޖޭގަ މިނިވަންކަން ނެތްކަމަށާ، ދިވެހިންނަށް ހައްގު މިންވަރު ހޯދާދިނުމަށް ކަމަށް ބުނެ، ދިވެހިންގެ ތެރެއިން ވެރިކަމަށް ފެންބޮވައިގަނެފައިވާ މަދު ބަޔަކު ބޭރުގެ ކަރަކަރައިގެ މަދަދާއެކު މަސައްކަތް ކުރަމުންދާއިރު، ރާއްޖެ ފަދަ ބައެއް ކުދި ގައުމުތަކުގެ މިނިވަންކަން ގެއްލިގެން ދިޔަ ގޮތާމެދު މިއަދު ވިސްނާ ފިކުރު ކުރަން ޖެހޭ. އެގޮތުން އިންޑިއާއާ އިންވެގެން އޮތް ގައުމެއް ކަމަށްވާ ސިއްކިމްގެ މިނިވަންކަން ގެއްލިގެން ގޮސްފައިވާ ގޮތަށް ބަލާއިރު، އެ ގައުމުގެ މިނިވަންކަން ގެއްލެން މެދުވެރިވި ކަންކަމާ މިއަދު ރާއްޖޭގަ ތިބި އިދިކޮޅު ސިޔާސީ ލީޑަރުންގެ އަމަލުތަކާ އެއްވެސް ތަފާތެއް ނެތް. މިއަދު ރާއްޖޭގަ މިނިވަންކަން ހޯދުމުގެ ނަމުގަ ސަރުކާރާ ދެކޮޅު ބަޔަކު ހިންގަމުންދާ އަމަލުތަކަކީ ސިއްކިމްގަ އެދުވަސްވަރު ވެރިކަން ފޭރިގަތުމަށް އެ ގައުމުގެ ބަޔަކު ހިންގި ފަދަ އަމަލުތަކެއް. 2 ލައްކަ މީހުންގެ އާބާދީއެއް އޮތް ސިއްކިމްގެ ސަރުކާރާ ދެކޮޅަށް އެ ގައުމުގެ މީހުން ހިންގި ޖަރީމާތަކަށް ބަލާއިރު، މިއަދު ރާއްޖެއިން ފެންނަމުންދަނީ ހަމަ އެ މަންޒަރު. މިއަދު ދިވެހިރާއްޖެއިން އިންޑިއާ ސިފައިން އެރުމަށް ދިވެހިންގެ ބަޔަކު ގޮވާލަމުންދާއިރު، އިންޑިއާއާ އިންވެގެން އޮތް ގައުމެއްކަމަށްވާ ސިއްކިމްގެ މިނިވަންކަން ގެއްލިގެން ދިޔައީ، އެ ގައުމުގެ ބަޔަކު އިންޑިއާ ސިފައިން އެ ގައުމަށް އެރުވުމުންކަން ތާރީހު ހެކިދޭ. ސިއްކިމްގެ މިނިވަންކަން ގެއްލި އެ ގައުމު އިންޑިއާގެ ބާރުގެ ދަށަށް ދިޔަ ގޮތާ، ދިވެހިރާއްޖޭގަ މިއަދު އިދިކޮޅު ފަރާތްތަކުން ކަންކުރަމުންދާ ގޮތާމެދު ދިވެހިން ވިސްނާ ފިކުރުކޮށްލަން ޖެހޭ. ސިއްކިމް އިންޑިއާގެ ބާރުގެ ދަށަށް ދިޔަ ގޮތަށް ބަލާއިރު، 1947 ވަނަ އަހަރު ސިއްކިމްގަ ސިޔާސީ ހަރަކާތްތައް ފެށިގެން ދިޔަ. އެ ދުވަސްވަރު ސިއްކިމް ސްޓޭޓް ކޮންގްރެސްގެ ނަމުގަ ސަރުކާރާ ދެކޮޅު ސިޔާސީ ޕާޓީއެއް އުފައްދާ، ސިއްކިމްގެ ރަސްގެފާނު ޕާލްޑަން ތޮންޑުޕް ނަމްގިޔާލްގެ ވެރިކަން ބަދަލުކުރުމުގެ މަސައްކަތް ފެށި. މިއީ އެ ގައުމުގެ 12 ވަނަ ރަސްގެފާނު. އުމުރުން 22 އަހަރުފުޅުގަ އަދި 1961 ވަނަ އަހަރު އިނގިރޭސި އަންހެނަކާ ކައިވެނި ބައްލަވައިގެން ހުންނެވި އެ ރަސްގެފާނަކީ އެ ގައުމުގަ އެންމެ ފަހުން ރަސްކަން ކުރެއްވި ރަސްކަލުން. އެ ދުވަސްވަރު ސިއްކިމްގަ އުފެދުނު ސިޔާސީ ހަލަބޮލިކަމުގެ ސަބަބުން ހައްލެއް ހޯދުމަށް ސިއްކިމްގެ ރަސްގެފާނު އިންޑިއާގެ އޭރުގެ އެންމެ އިސްވެރިޔާ ޖަވާހިރްލާލް ނެހެރޫގެ އަރިހުން ލަފަޔަކަށް އެދިވަޑައިގެން. ރަސްގެފާނު އެގޮތަށް އެދިވަޑައިގަތުމުން ސިއްކިމްގަ ބޮޑެތި މައްސަލަތަކެއް ހުރިކަން ޖަވާހިރްލާލް ނެހެރޫއަށް އެނގިވަޑައިގެން، ފުރުސަތުގެ ބޭނުން ހިފާ ސިއްކިމްއަށް އަރައިގަތުމަށް ވިސްނެވި. އެގޮތުން ސިއްކިމްއަށް އެހީތެރިވުމުގެ ނަމުގަ 1950 ވަނަ އަހަރު އިންޑިއާއާ ސިއްކިމްއާ ދެމެދު އެއްބަސްވުމެއްގަ ސޮއިކުރެވުނު. މި އެއްބަސްވުމުގެ ދަށުން އެ ގައުމުގެ ދާޚިލީ އަދި ޚާރިޖީ ކަންކަމުގެ ތެރެއަށް އިންޑިއާއިން ބާރު ފޯރުވަން ފެށި. ނަމަވެސް، ހުރިހާ ޕްރެޝަރަކާއެކުވެސް ސިއްކިމްގެ ރަސްގެފާނު ދައުލަތް ހިންގުމުގެ ބާރުތައް ހިފަހައްޓަވާ، ގައުމު ތަރައްގީކޮށް، އަދި ދައުލަތުގެ އާމްދަނީ ދެގުނައިން އިތުރުކޮށްދެއްވި. ނަތީޖާއަކަށްވީ، އިންޑިއާ، ބޫޓާން އަދި ނޭޕާލަށްވުރެ ސިއްކިމްގެ އިގްތިޞާދު ކުރިއަރައިގެން ދިޔުން. އަދި އެ ދުވަސްވަރަކީ އިންޑިއާއަށް މިނިވަންކަން ލިބުނު ދުވަސްވަރުވެސްމެ. މިނިވަންކަން ލިބުމާއެކު ކޮންސްޓިޓިއުއެންޓް އެސެމްބްލީ އިންޑިއާގެ ނަމުގަ ގާނޫނުތައް ހެދުމަށް ކޮމިޓީއެއް އިންޑިއާއިން އެކުލަވާލި. އެ ދުވަސްވަރު ސިއްކިމްއާ ނޭޕާލް އަދި ބޫޓާންއަކީ އިންޑިއާގެ ތަންތަނަށް ނުވާތީ، އެ ގައުމުތަކާ މެދު ގޮތެއް ނިންމުމަށް އެ ކޮމިޓީއަށްވެސް ހުށަހެޅި. ހިމާޔަތްދިނުމުގެ ނަމުގަ އެ ގައުމު ހިސާރުކުރުމުގެ މަސައްކަތް އިންޑިއާއިން ފެށި. އެގޮތުން އެންމެ ފުރަތަމަވެސް އިންޑިއާއިން ސިއްކިމްގެ އިގްތިޞާދު ފުނޑާލުމުގެ މަސައްކަތް ފެށި. އަދި 1954ގަ އިންޑިއާގެ ގާނޫނު ހަދާ ކޮމިޓީން އެކުލަވާލި އެ ގައުމުގެ ޗާޓުގަ ބޫޓާނާ ސިއްކިމަކީ އެ ގައުމުގެ ތަންތަން ކަމަށް ކަނޑައަޅާ ޗާޓު ނެރުނު. މި ޗާޓު ނެރުމަށް ގާނޫނު ހަދާ ކޮމިޓީގައި ތިބި 32 މެމްބަރުންގެ ތެރެއިން ހަ މީހުން ދެކޮޅު ހެދި. އަދި ދެ މީހަކު މަޖިލީހުން ބޭރުގަ ހައިހޫނުކަމުގެ ހަޅުތާލެއް ކުރި. ކޮމިޓީގެ 80% މީހުންނަށް އިނގިރޭސި ކިޔަން ނޭނގޭއިރު، އިނގިރޭސި ބަހުން ތައްޔާރުކުރި ގާނޫނެއް ފާސްކޮށް، ގާނޫނު ޑްރާފްޓް ކުރެވުނު. މި ގާނޫނު ޑްރާފްޓް ކުރީ އިންޑިއާގެ ގާނޫނީ ތަޖުރިބާކާރެއް. އަދި އެ ގާނޫނު ފާސްކޮށް، 1954 ވަނަ އަހަރު ސިއްކިމްއާ އިންޑިއާ ގުޅުވާލަދޭ ހައިވޭއެއް އެޅި. މި ހައިވޭ އެޅުމަށްފަހު އިންޑިއާގެ ވިޔަފާރިވެރިން ލައްވާ އިޤްތިޞާދީ ގޮތުން ކުރިއަރާފައިވާ ސިއްކިމްގެ އިޤްތިޞާދު ފުނޑުފުނޑުކޮށްލި. އަދި ސިއްކިމްގެ ވިޔަފާރި ކޮންޓްރޯލްކޮށް، އިންޑިއާގެ ވޯރާ ވިޔަފާރިވެރިންގެ ދުއްތުރާތައް ސިއްކިމްގެ ވިޔަފާރިވެރިންނަށް ފޯރުވަން ފެށި. އަނެއްކޮޅުން ސިއްކިމްގަ އުފެއްދި އިދިކޮޅު ސިޔާސީ ޕާޓީގެ ހަރަކާތްތައް 1973 ވަނަ އަހަރު ވަރުގަދަކޮށް، އެންމެ ފަހުން ރަސްގެފާނު ހުރިގޮތަށް ބަހައްޓާ ބޮޑުވަޒީރަކު އިންތިޚާބު ކުރުމަށް ނިންމި. އެގޮތުން 1975 ވަނަ އަހަރުގެ އޭޕްރީލް މަހުގެ ތެރޭގަ އިންޑިއާގެ ގާނޫނު ހަދާ ކޮމިޓީން ސިއްކިމްގަ ބޮޑުވަޒީރަކު އިންތިޚާބު ކުރުމަށް ފާސްކޮށް، 2 ލައްކަ މީހުންގެ އާބާދީއެއް އޮތް ސިއްކިމްއަށް 40,000 އިންޑިއާ ސިފައިން ފޮނުވާ މަޖުބޫރުން އިންތިޚާބު ބޭއްވި. މިއީ ރަސްގެފާނުގެ ވެރިކަން ނިމުމަކަށް ގެނައުމަށާ ބޮޑުވަޒީރު އިންތިޚާބު ކުރުމަށް ބޭއްވި އިންތިޚާބެއް. މި އިންތިޚާބުގަ ރައްޔިތުންގެ ތެރެއިން 97 އިންސައްތަ މީހުންގެ ވޯޓާއެކު އިދިކޮޅު ޕާޓީގެ ވެރިޔާ ކަޒީ ލެންޕް ޑޯޖީ ބޮޑުވަޒީރުކަމަށް އިންތިޚާބު ކުރެވުނު. އިދިކޮޅު ވެރިޔާއަށް ބޮޑުވަޒީރުކަން ލިބުމާއެކު އޭނާ ވަނީ ސިއްކިމްއަކީ އިންޑިއާގެ ސްޓޭޓެއް ގޮތުގަ ހެދުމަށް އިންޑިއާގެ ގާނޫނު ހަދާ ކޮމިޓީއަށް ހުށަހަޅާފަ. މި ހުށަހެޅުމާއެކު އިންޑިއާއިން ކަޅިއަޅަމުންދިޔަ ސިއްކިމް އެބައިމީހުންގެ އަތްދަށުލި. ސިއްކިމްގެ ބޮޑުވަޒީރުގެ އެދިވަޑައިގަތުމާއެކު 1975 ވަނަ އަހަރު އޭޕްރީލް މަހުގެ ތެރޭގަ އިންޑިއާގެ ސިފައިން ސިއްކިމްއަށް އަރައިގަނެ، ރަސްގެފާނު ދިރިއުޅުއްވާ ގަނޑުވަރުގެ ބޭރުގަ ފޯރިއަށް ތިބި ގާޑުން ގަޔަށް ބަޑިޖަހާ މަރާލި. މި ހަނގުރާމާގަ އިންޑިއާ ސިފައިންގެ މީހަކުވެސް މަރުވި. އަދި ރަސްގެފާނު ގަނޑުވަރުގަ ބަންދުކޮށް، އޭޕްރީލް މަހުގެ 10 ވަނަ ދުވަހު ރަސްކަމުން ދުރުކޮށް، ރަސްގެފާނު ގޭބަންދު ކުރެވުނު. އަދި 1975 ވަނަ އަހަރުގެ އޭޕްރީލް މަހުގެ 26 ވަނަ ދުވަހު އިންޑިއާއިން ވަނީ ސިއްކިމްއަކީ އިންޑިއާގެ 22 ވަނަ ސްޓޭޓް ކަމަށް އިއުލާންކޮށްފަ. އަދި އެ އަހަރުގެ މޭ މަހުގެ 16 ވަނަ ދުވަހު އިންޑިއާ ސަރުކާރުން ވަނީ ސިއްކިމްއަކީ އިންޑިއާގެ ބައެއްކަމަށް ރަސްމީކޮށް އިއުލާންކޮށްފަ. މި ރަސްމިއްޔާތުގަ ސިއްކިމްގެ ބޮޑުވަޒީރުކަމަށް އިދިކޮޅު ޕާޓީން އިންތިޚާބު ކުރި ކަޒީ ލެންޕް ޑޯޖީއަށް ޝަރަފުގެ އިނާމާ މެޑަލްތައް ހަވާލުކުރެވުމަށްފަހު، އެ ސްޓޭޓްގެ ހެޑް އޮފް ސްޓޭޓްކަމުގެ މަގާމުވެސް ހަވާލުކުރި. އަވަސް އަރުވާލައިގެން އެއްމަސް ދުވަހުގެ ތެރޭގަ ހުރިހާ ކަމެއް ނިންމާ ސިއްކިމް އިންޑިއާގެ ބާރުގެ ދަށަށް ގެންދިޔަ. ސިއްކިމްގެ މިނިވަންކަން ނަގާލާ އިންޑިއާގެ ބާރުގެ ދަށަށް އެ ގައުމު ގެންދިޔުމުގެ މޭސްތިރީގެ ގޮތުގަ ހުރި ހެޑް އޮފް ސްޓޭޓް ޑެޝް ބެޗްއާ އުފަންވެފަ ވަނީ 1904ގަ. އަދި އޭނާ މަރުވެފަ ވަނީ 2007 ވަނަ އަހަރުގެ ޖުލައި މަހުގެ 28 ވަނަ ދުވަހު. 1975 ވަނަ އަހަރު އިންޑިއާގެ ބާރުގެ ދަށަށް ސިއްކިމް ގެންދިޔައިރު، މިއީ އިންޑިއާގެ އޭރުގެ ބޮޑުވަޒީރު ޖަވާހިރްލާލް ނެހެރޫގެ ދަރިކަނބަލުން އިންދިރާ ގާންދީ އެމަނިކުފާނަށް ދެއްވި ލަފާފުޅެއްކަމަށް ބުނެވޭ. އެގޮތުން ކުދި ގައުމުތައް އިންޑިއާގެ ބާރުގެ ދަށަށް ގެންދިއުމަށް އެކަމަނާ ވަނީ ބައްޕާފުޅު ޖަވާހިރްލާލް ނެހެރޫއަށް ލަފާ އަރުވާފަ. މި ހުރިހާ ކަމެއް ހިނގާދިޔައިރުވެސް ސިއްކިމަކީ އިންޑިއާގެ ސްޓޭޓެއްކަމަށް ޗައިނާއިން ގަބޫލެއް ނުކުރޭ. ސިއްކިމަކީ އިންޑިއާގެ އެންމެ ކުޑަ އާބާދީއެއް އޮންނަ އަދި ދެވަނައިން އެންމެ ކުޑަ ސްޓޭޓް ކަމުގަ ވީ ނަމަވެސް، ސިއްކިމް އޮންނަ ތަނުގެ ގޮތުން މިއީ އިންޑިއާއަށް ވަރަށް މުހިއްމު ސްޓޭޓެއްގެ ގޮތުގަ ފާހަގަކުރެވިފައިވާ ސްޓޭޓެއް. އަދި ޗައިނާއަށްވެސް ސިއްކިމަކީ މުހިއްމު ގައުމެއް ކަމަށް ވުމާއެކު، އިންޑިއާގެ ހަރުކަށި އެ ނިންމުން ޗައިނާއިން ގަބޫލުނުކޮށް، އަހަރުތަކެއް ހޭދަކުރުމަށްފަހު، ސިއްކިމަކީ އިންޑިއާގެ ސްޓޭޓެއް ކަމަށް ޗައިނާއިން ގަބޫލުކުރީ 2003 ވަނަ އަހަރު ތެރޭގަ. ސިއްކިމްގެ މިނިވަންކަން ގެއްލި، އިންޑިއާގެ ބާރުގެ ދަށަށް އެ ގައުމު ދިޔަ އެ ހާދިސާއަށް ބަލާލުމުން، އެކަން ހިނގާދިޔައީ ވެރިކަމުގެ ދަހިވެތިކަމުގަ ބަޔަކު މީހުން ކޮންމެ ގޮތެއްވެސް ވަރިހަމަކަމަށް ދެކިގެން ހިނގި ވިޔާނުދާ އަމަލުތަކެއްގެ ސަބަބުންކަން އިސްވެދިޔަ ކަންކަމުން ވަރަށް ރަނގަޅަށް ހާމަވޭ. އަދި މީގެ އިތުރުން ޕާކިސްތާނާ އިންޑިއާ މިއަދު ކުރަމުންދާ ކަޝްމީރު ހަނގުރާމަޔަކީ ވެސް ވިސްނާ ފިކުރުކުރާ ބަޔަކަށް އިބުރަތަކަށް ވެގެންދާނެ ކަމެއް. އެގޮތުން ޕާކިސްތާނުގަ ބޭއްވި އިންތިޚާބެއްގަ ވޯޓު އޮޅުވާލި ކަމަށް ބުނެ، އިންޑިއާއިން ވަނީ ޕާކިސްތާނުގެ ރަށެއްގެ ގޮތުގަ އޮތް ކަޝްމީރަށް އަރާ އެރަށް ހިފާފަ. އިންޑިއާއާ ޕާކިސްތާނާ މިއަދުވެސް ކުރަމުންދާ އެންމެ ބޮޑު ހަނގުރާމަޔަކީ ކަޝްމީރުގެ ހަނގުރާމަ. ކަން މިހެން ހުރިއިރު، ރާއްޖޭގަ މިފަހަރު ބާއްވާ ރިޔާސީ އިންތިޚާބު މިނިވަން ނުވާނެ ކަމަށް ބުނެ، ވޯޓު އޮޅުވާލާފި ނަމަ، އިންޑިއާ ސިފައިން ރާއްޖެ އަރާ، ރާއްޖެ ހިފަން ޖެހޭ ކަމަށް ދިވެހި ފަސްގަނޑަށް އުފަން ދިވެއްސެއްގެ ދުލުން ގޮވާނުލާތޯ؟ އަދި މިހާރު އިންޑިއާގެ ސްޓޭޓެއްގެ ގޮތުގަ އޮތް ސިއްކިމް މިނިވަން ދައުލަތެއްގެ ގޮތުގަ އޮވެ، އެ ގައުމު ތަރައްގީކޮށް، ގައުމުގެ އިޤްތިޞާދު ދެގުނައެއް އުފުލާލިއިރު، އެ ގައުމުގެ ވެރިކަމަށް ދަހިވެތިވެ، އިންޑިއާގެ މަދަދު ހޯދައިގެން ގައުމަށް ޣައްދާރުވި މީހުން ފަދައިން، މިއަދު ދިވެހި ފަސްގަނޑަށް އުފަން ބައެއް ދިވެހިން ވެރިކަމުގެ ދަހިވެތިކަމުގަ އިންޑިއާގެ މަދަދު ހޯދަމުން ނުދޭތޯ؟ ސިއްކިމްގަ ސިޔާސީ ޕާޓީ އުފައްދައިގެން އިދިކޮޅު ޕާޓީން ސަރުކާރަށް ކުރިމަތިކުރި ޕްރެޝަރުތަކާ، އިޤްތިޞާދަށް ކުރިމަތިކުރަމުންދިޔަ ގޮންޖެހުންތައް މިއަދު ރާއްޖެއަށްވެސް ދަނީ ކުރިމަތިކުރަވަމުން. އަދި ސިއްކިމްގެ ވެރިކަން ބަދަލުކުރަން އިންޑިއާގެ މަދަދު ހޯދިއިރު، ރާއްޖޭގެ ވެރިކަން ބަދަލުކޮށް، ރައީސުލްޖުމްހޫރިއްޔާ އަވަހާރަކޮށްލުމަށް ބޭރުގެ އެހީތެރިކަން ދިވެހި ޚާއިނުން ހޯދާފައިވާކަން ކަމާބެހޭ އިދާރާތަކުން ހިންގި ތަހުގީގުތަކުން ވަނީ ހާމަވެފަ. ސިއްކިމަކީ ފަތުރުވެރިކަން ކުރިއަރާފައިވާ ގައުމަކަށްވީއިރު، އެދުވަހު އެ ގައުމުގަ ތިބި ސަރުކާރާ ދެކޮޅު ފަރާތްތަކުން ފަތުރުވެރިކަން ބޮއިކޮޓް ކުރުމަށް ގޮވާލި ފަދައިން މިއަދު ދިވެހި ގައުމަށް ޣައްދާރުވާ ދިވެހިން ރާއްޖޭގެ ފަތުރުވެރިކަން ބޮއިކޮޓް ކުރުމަށް ގޮވާނުލާތޯ؟ ރާއްޖޭގަ ހަނގުރާމަ އިއުލާނުކޮށް، އިންޑިއާއާ އެމެރިކާގެ ސިފައިން ރާއްޖެ ގެންނަން ޖެހޭ ވަރަށްވުރެ މިއަދު ގައުމު އަމާންވެފަ ސުލްހަވެރި. މިނިވަންކަމާ ހައްގު މިންވަރު ނުލިބޭ ކަމަށް ބުނެ ބޭރުގެ އެހީއެއް އެދެމުންދާއިރު، ހައްގު މިންވަރަކީ ގަދަ ބާރުން ވެރިކަން ފޭރިގަތުން ކަމުގައިވާނަމަ، އެކަމާ ދެކޮޅަށް ދިވެހި ރައްޔިތުން ތެދުވާނެ. ސިއްކިމްގެ ސަރުކާރާ ދެކޮޅަށް ސިޔާސީ ޕާޓީ އުފައްދައިގެން އެ ގައުމުގަ ހިނގި ހަމަނުޖެހުންތަކާއެކު، ގައުމު އިންޑިއާގެ ބާރުގެ ދަށަށް ދިޔަ އުސޫލުން ދިވެހިރާއްޖޭގަ އެމްޑީޕީ އުފައްދައިގެން ދިވެހި ދައުލަތާ ދެކޮޅަށް ހިންގަމުންދާ ޖަރީމާތަކާ ދެކޮޅަށް ގައުމާ އިސްލާމް ދީނުގެ ހައްގުގަ މިއަދު ދިވެހި އެންމެހާ ރައްޔިތުން ތެދުވަން ޖެހޭ. ވެރިކަމުގެ ދަހިވެތިކަމުގަ ބޭރުގެ ބާރުތަކުގެ ފައިބުޑަށް ވެއްޓި، ދިވެހި ގައުމު ހިބައިން ދޭން ވައުދުވަމުންދާއިރު، މި ގައުމުގެ ހަގީގީ މިލްކުވެރިންނަކީ ދިވެހި ރައްޔިތުން. ވެރިޔަކާމެދު ހިތް ނުރުހޭ ކޮންމެ ފަހަރަކު ބޭރުގެ ކަރަކަރައަށް އެހީއެއް އެދި، ގައުމާ ރައްޔިތުން ގުރުބާންކޮށް، ދިވެހި ފަސްގަނޑުގަ ލޭ އޮހޮރުވަން ޖާގައެއް ދެވޭކަށް ނެތް. ކުރިން މިނިވަން ގައުމެއްގެ ގޮތުގަ އޮތް ސިއްކިމްގަ ހިންގި ފަދަ ޖަރީމާތައް މިއަދު އެމްޑީޕީ އިސްވެ އޮތް ރާއްޖޭގަ ހިންގަމުންދާއިރު، އެކަމާ ދިވެހި ރައްޔިތުން ފުންކޮށް ވިސްނާލަން ޖެހޭ. ސިއްކިމްއަށް އިންޑިއާ ސިފައިން ހިމާޔަތް ދިނުމުގެ ނަމުގަ އެ ގައުމު ހިސާރު ކުރުމަށްޓަކާ ސިއްކިމްގެ އިގްތިސޯދު ފުޑުފުޑުކޮށްލުމަށް އެންމެ ފުރަތަމަވެސް ހައިވޭއެއް އެޅި. ހަމަ އެ އުސޫލުން އެމްޑީޕީގެ ވެރިކަމުގަ އިންޑިއާއާ ދެމެދު ގޮތްނޭނގޭ ގުޅުމެއް އުފައްދާ، ރާއްޖޭގެ އިގްތިސޯދީ މައިދޮރާށި ކަމަށްވާ މާލޭ އިންޓަނޭޝަނަލް އެއާޕޯޓް އިންޑިއާގެ ޖީއެމްއާރަށް ދީގެން ރާއްޖޭގެ އިގްތިސޯދު ފުން އަނދަވަޅަކަށް ވައްޓާނުލާތޯ؟ ދިވެހިންގެ ތެރެއިން ގައުމަށް ގައްދާރުވަމުންދާ ބަޔަކު ވެރިކަމުގެ ދަހިވެތިކަމުގަ ގައުމަށް ކޮންމެ ގޮތެއްވިޔަސް ވަރިހަމައޭ ބުނެ ބޭނުންހާ ގޮތެއް ހަދަންދެން ދިވެހިން ބަލާކަށް ނުތިބޭނެ. މާޒީގަ ދިވެހިން މިފަދަ އެތައް ކަމެއް ވަނީ ތަޖުރިބާކޮށްފަ. ބޮޑު ކޯއްޓޭގަ ދިވެހި ދިދަ މިނިވަންކަމާއެކު ވިހުރެމުންދާތާ 53 އަހަރު ފުރުނުއިރު، ފަހުގެ ތާރީހުގަވެސް ދިވެހިން ވަނީ ބޭރުގެ އަދުއްވުންނާ ކުރިމަތިލާ ކާމިޔާބު ހޯދާފަ. އެ ދުވަހުވެސް އަވަށްޓެރި ސްރީލަންކާގެ ތަމަޅަ ހަނގުރާމަވެރި ޖަމާއަތަކާ ގުޅިގެން ރާއްޖެއަށް އަރާ ކުރި ހަނގުރާމާގަ 19 ދިވެހިން ވަނީ ޝަހީދުވެފަ. އެކަމުގެ އަޑީގަވެސް ތިބީ އެ ދުވަސްވަރު ވެރިކަމަށް ފެންބޮވައިގެންފަ ތިބި ދިވެހި އާއިލާއެއް. މިއަދުވެސް ރައްޔިތުންނަށް ފެނިގެން މިދަނީ ހަމަ އެ އާއިލާ އިސްވެ އޮވެ، ރާއްޖެއަށް ބޭރުގެ ސިފައިން އަރާ ރާއްޖޭގަ އޮތް ވެރިކަން ބަދަލުކުރުމަށް މަސައްކަތްކުރާ މަންޒަރު. މިއީ މާޒީން އިބްރަތް ހާސިލްކޮށް، ދިވެހިން ވިސްނާ ފިކުރު ކުރަން ޖެހޭ ކަމެއް. ސިއްކިމްގަ އޮތް ވެރިކަން ގަދަބާރުން ވައްޓާލާ، އެ ގައުމު އިންޑިއާގެ ބާރުގެ ދަށަށް ގެންދިޔަ ހާދިސާއަށް ބަލާއިރު، އެކަން ހިނގާފަ ވަނީ މިއަދު އިދިކޮޅު ފަރާތްތަކުން ރާއްޖޭގަ އިސްލާހީ ހަރަކާތުގެ ނަމުގަ ހިންގަމުންދާ ޖަރީމާތަކާ އެއްވެސް ތަފާތެއް ނެތް ގޮތަކަށް. ބިރަކާނުލާ މަޖާކުރަން ގޮވާލުމާ، ދުނިޔޭގެ އިސްތިއުމާރީ ބޮޑެތި ބާރުތަކުން ރާއްޖެއަށް އަރާ ރާއްޖެ ހިފަން ގޮވާލާ ބައެއްގެ ފަހަތުގަ ގައުމަށް ހެޔޮއެދޭ އެއްވެސް ދަރިޔަކު ހުރެގެން ނުވާނެ. ކަން މިހެން ހުރުމާއެކު ދިވެހި ގައުމާ މާތްވެގެންވާ އިސްލާމް ދީނުގެ ހައްގުގަ ގޮތް ނިންމަން ރައްޔިތުންނަށް މިލިބޭ ފުރުސަތުގެ ބޭނުން ހެޔޮގޮތުގަ ނުހިފިއްޖެނަމަ، ދިވެހިން އުމުރަށް ކަރުނަ އަޅަން ޖެހޭނެ. ސިޔާސީ ފިކުރު އެއްކިބާކޮށް، ގައުމު އިސްކުރުމަކީ މިއަދު ކޮންމެ ދިވެއްސެއްގެ ވާޖިބެއްކަމުގަ ދެކެންވާނެ. ބަޔަކު މީހުންގެ ބަހަށް ހެއްލި ވިސްނާނުލާ ތިމާޔަށް ކުރެވޭ އެންމެ ކަމަކުން އުމުރަށް ހިތާމަކުރަން ޖެހުމަކީ ދުރުގަ އޮތްކަމެއް ނޫން. ކޮންމެ ހެއްލުމަކީ ގެއްލުމެއް. ގައުމު ތިމާޔަށް ކޮށްދެނީ ކޮން ކަމެއްތޯ ނުބަލާ، ކޮންމެ ހާލަތެއްގަވެސް ތިމާ ގައުމު އިސްކުރަމާތޯ.